哇，乜咁大件事啊？哇，咁要睇下咩事咯？根據法給接受警方調查的人士或被警方羈留的人士通知，你的權利第8條，我有權利致電、發電子郵件或傳真俾我的朋友或親屬。不愧是何律師的兄弟，您是個出色的助理，但恰好我是個律師。底牌拋得太快，意味着已經沒有其他招數。對律師來說，只是家常便飯，是收不到意料之中的克敵效果。我想揾個朋友問下意見，傾下做唔做手術好。63730639。冇人聽。靚仔玩嘢啊！哦，算。我忍你。I solemnly pledge to consecrate my life to the service of humanity. The health of my patient will be my first consideration. I will maintain the utmost respect for human life. 日內瓦宣言，1948年世界醫學學會根據西方醫學之父古希臘名醫 Hippocrates 嘅誓言做藍本撰寫嘅。你咪唔記得㗎嘛？ My profession with conscience and dignity. I will not use my medical knowledge to violate human rights and civil liberties, even under threat. 我哋有人會打，冇人聽啊嘛。To intervene between my duty and my patient. I will. 醫生唔係上帝啊！喂，老友中槍喎！中頭啊，不過仲行得走得。不過搞單嘢先，袁國新警員編號39633係佢辣我。懟冧佢！如果有人使他的同伴傷殘，他怎待人，人也必怎樣待他。以傷還傷，以眼還眼，以牙還牙。急埋到我啊！係差人要我做嘅。藥係你換嘅，咩都要講正對。職業失德釘牌喎，分分鐘刑事傷人。幾乎是。誒，醫生，俾人劈過，斷咗手筋，你覺得呢隻手仲開唔開到槍？係開唔到槍啊！支槍落咗寶做證物，冇得掹㗎啦。你要了解憤怒嘅來源係乜？係你驚啊！美國臨床心理學家 Stanley Seltzer 講過，憤怒嘅背後係恐懼，因為你控制唔到。點解我成日笑？因為所有嘢都控制之內，你開心咯。點個關注不迷路。謝謝你們。